ఒక్క మాట యాదుంచుకో, నువ్వు ఒక్కరిని చదువుకుంటే మనసుంటలు 100 మంది బతుకుతారా. అరే రాజుగా వీళ్ళను రావద్దురా రాజు, వీళ్ళను గెలవాలరా, వీళ్ళను బతకాలరా. పిల్లలని చదివిద్దామయ్యా. నాకు ఎక్కువ పైసలు కావాలన్నా. ఏం బ్రో నోర్లేస్తున్నది అన్నా తర్వాత ఏమైందన్నా? వాళ్ళే కత్తి పట్టించి ఇలా ఇలా పడిపించారు. రేయ్, ఆ పిల్లకి ఏం కావద్దు చెప్తున్నా. సరేనా? ఎవడన్నా అడ్డం వస్తాను చంపి బొంద పెట్టు, అర్థమవుతుందా? ఏం చూపిస్తావురా నీ సినిమాలో? నా సినిమాలో విలన్ హీరోని చంపేసి హీరోయిన్ని పెళ్లి చేసుకుని సెటిల్ అయిపోతారా, అదే నా సినిమా క్లైమాక్స్. సెటిల్మెంట్ చేద్దాం, మస్తు పైసలు వస్తాయి, బస్సులో పోరాటం చదివిద్దాం. అయినా ఫస్ట్ మొత్తం పైసలు వస్తున్నాడు, నీకేమికేం వచ్చింది దానికి? వాడు సొంత అయ్యని ఇష్టం వచ్చినట్టు కొడతాడు, తమ్ముడిని అయితే అసలు లెక్కనే చేయడు. విలన్ హీరోని చంపేస్తున్న నాయన, చూడు నాయన. అన్న మనమే చంపి మనమే మొక్కేది ఏంటన్నా? చచ్చిపోయిన వాళ్ళు దేవునితో సమానం. మొక్కినాం అనుకో మంచి చదువు వస్తుంది.